야, 너가 그때 뭐지? 소뚜껑에다가 소뚜껑 삼겹살. 아니, 밤에 소뚜껑 삼겹살. 어? 너가 장필 그거 찍을 때 무지나 먹고 싶었어. 알겠습니다. 그리고 저녁에는 저기 저 장작으로 나 이제 그 불멍도 때릴 수 있고. 또 저건 내가 잘게. 그래요? 전문가야 저거. 장작이 하나 지금 보여줘? 한번 보여주세요. 진짜? 내가 시범을 한번 보여야지. 아니, 나도 잘해. 잠깐. 남자의 자존심 갑자기 나 잘해 이거. 도전하시는 거예요? 와 나온다. 잠깐만요. 왜 이거 도끼하고 이것만 보면 다 남자들은 어쩔 수 없어요. 저 터질 것 같아. 이렇게 팍. 뒤로 좀 가세요. 아니 잘못하면 허리 나가 조심해. 이 정도 무게라면은 너무 세게 안 해도 될 것 같은데? 아까 수현이는 칡뿌리만큼 깼거든요. 자, 조심. 진짜 조금만 잘랐어, 조금만. 이거 돌 잘린 것 같은데? 야, 이거 뭐 이쑤시개야? 많이 잘랐네. 너무 세게 안 해도 될 것 같은데? 아까 수현이는 칡뿌리만큼 깼거든요. 깨끗하지? 저 아버님한테 반했어요. 네. 너는 역시 네. 타고난 아재야. 수현아, 아니, 아빠 왜 너 아까 요만큼 깼잖아. 아니 뭐 잊어주세요. 나는 야, 아우야. 형 이게 필요 없습니다 이게 장갑. 장갑 필요 없다고? 장갑 필요 없대. 아 이거 이거 한다고요? 큰 걸로. 그거. 야, 아버님들끼리 자존심 싸움 붙여. 너무 단단해 보여. 야, 아우야. 너무 두꺼워. 우와, 잘했어. 젊은이들 질 수 없다. 아니, 제가 잠깐 나와봐봐. 야, 조용아. 아니, 사실 제가 장작을 진짜 잘 패요. 그래? 야, 종혁이 한번 가자, 종혁이. 제가 형 장갑 필요 없어요. 형 기대된다. 저는 장갑 필요 없. 안 빠져. 안 빠져. 종혁아, 너 할 수 있어? 저는 원래 장작 패기 전문이라. 그래? 자, 갑니다. 형 성공해 보여줘. 과연 겉옷을 벗을 만한 그닥 멋있지가 않네 다들. 왜 그렇지? 왜 그러지? 연륜을 이길 수가 없습니다. 네. 일단 쉬시다가 6시 반에 뵐게요. 알았어. 편하게 쉬다 오세요.